กรอนเต่ายังอายุลต่างอ๊อกเนียมันติดท่าเตอร์การควบครองมูลทุนมนุษย์ให้การควบครองทุนเทียนมนุษย์นั้นเขาคิดในอย่างไรอันนี้ฉลองบรรจังอันปีวิสัยไอคิจุนบ้านขนมวิสัยไอคิจุนยังเคยท่ากาลนาแต่ยังยัยปีควบครองเทียนทุนเทียนมนุษย์ยังจะแต่ยังทั้งยังเรื่องบกพร่องยังมีการชนยาการเงี้ยยังมีปราบดีวอดยังมีบัตรมันเชียบตีขนมยังมีฉบับการเงี้ยยังมีปราบไถ่เมาบ่านะไอ้ยังเบียนกระตับปากเก่งปุ่นในเพลงเพลงเทียดแต่แปะปอนจมูกหนึ่งบกเล็กให้หนึ่งแบบบันดอกบันดาลไอ้คลาเมาค้างมูลหลุดทุนมนุษย์เป็นแต่ยังกระตำปีมูลหลุดทุนมนุษย์วิ่งมนุษย์มันแอบมันแอบหรือกระกรมหุ่นในมวยมวยสถาบันในมวยในมวยเบียนกูดาวระบกลุ่นยังอุติฮอทานเป็นแต่ยังเบียนแผ่นกาชีพกรรมมวยหรือกระสถาบันมวยเบียนแผ่นกาไอ้มวยแผ่นกานั่งสู้แต่เนี่ยนะกี้มาเฟื่อยสมัยจังจำไรฉลายทามนุษย์บ่านะมนุษย์บัดซั่นสิយើងអត់មានមនុស្សទេផែនការហ្នឹងវានឹងខ្លាយទៅជាផែនការខ្យល់ហើយយើងមើលជាពិសេសនៅក្នុងវិស័យឯកជនដែលយើងឃើញថាអាជីវកម្មបើកមក 85% ដួលទៅវិញសល់តែ 15% ទេដែលរស់យើងឃើញថាកត្តាមនុស្សជាកត្តាសំខាន់កត្តាមនុស្សគឺជាកត្តាសំខាន់ឧទាហរណ៍ថាមួយឃ្លាដែលសំខាន់គឺរឿងលោកគ្រូហៅច័ន្ទរដ្ឋាថាចរិតគឺធ្វើឲ្យយើងទទួលបានជ័យជំនះ 85% ជំនាញគឺធ្វើឲ្យយើងទទួលបានជ័យជំនះតិចជាង 15% ទៅទៀតអញ្ចឹងការពិតចរិតមេដឹកនាំស្ថាប័នហ្នឹងពិតជាសំខាន់អញ្ចឹងខ្ញុំត្រឡប់មកកាន់មូលធនមនុស្សវិញម្ល៉េះហើយបាទជាបទពិសោធន៍យើងចាប់ផ្ដើមមានគោលដៅមួយបាទរួចហើយបានយើងយកមនុស្សហ្នឹងមកបណ្ដោះបណ្ដាលដើម្បីឲ្យវាអាចមានសមត្ថភាពឆ្លើយតបទៅនឹងគោលដៅដែលយើងចង់បានឬក៏សុបិនដែលយើងចង់បានអំបញ្ញមិញក៏គ្រូរដ្ឋាបានបញ្ជាក់មួយទៀតដែរថាតកតោមួយផលិតភាពមានន័យថាអ្នកដែលមានចំណេះដឹងអ្នកដែលមានជំនាញធ្វើក៏គេថាបង្កើតបានផលិតភាពលើសពីអ្នកធម្មតា7ដងអញ្ចឹងជាបទពិសោធន៍ជាក់ស្ដែងខ្ញុំគិតថាវាមានប្រយោជន៍សម្រាប់ស្ថាប័នណាក៏ដូចគ្នាអញ្ចឹងការលើកកម្ពស់សមត្ថភាពបុគ្គលិកការលើកកម្ពស់សមត្ថភាពមនុស្សគឺធ្វើឲ្យផលិតភាពរបស់យើងកើនឡើងគឺកើនឡើងហើយការកើនឡើងត្រឹម7ដងខ្ញុំឃើញថាมันលំបាកទេណាណាมันលំបាកទេព្រោះយើងធ្វើជាក់ស្ដែងមកគឺបានអញ្ចឹងមែនមនុស្សយើងម្នាក់យើងចង់បំពេញការងារល្អបានល្អយើងក៏ចង់ឃើញឲ្យស្ថាប័នយើងបានរីកចម្រើនបើការធ្វើឲ្យប្រកបថាស្ថាប័ននឹងរីកចម្រើនបុគ្គលិកនឹងរីកចម្រើនអ្វីដែលយើងចង់បានជាងគេហ្មងគឺគុណភាពជីវិតឧទាហរណ៍ថាបើសិនយើងចូលទៅស្ថាប័នណាមួយចំណេះដឹងយើងនៅដដែលយើងមានអារម្មណ៍ថាជីវិតរបស់យើងនឹងគឺដូចជាมันមានគុណភាពអីគួរឲ្យកត់សម្គាល់ទេមើលទៅដូចដដែលអញ្ចឹងយើងបាត់បង់គុណភាពមួយទៀតយើងឃើញថាការធ្វើការងាររបស់យើងនឹងវាកាន់តែល្អប្រសើរឡើងគេបាទយើងបានគេហៅថាឡើងឋានៈតួនាទីបានខ្ពស់ជាងមុនអញ្ចឹងក៏យើងមានអារម្មណ៍ថាយើងមានគុណភាពជីវិតល្អជាងមុនហើយជាក់ស្ដែងអំបញ្ញមិញមិនថានៅក្នុងបទបង្ហាញរបស់លោកគ្រូហោច័ន្ទរដ្ឋាឬក៏លោកបណ្ឌិតណាត់ប៊ុនរឿននេះយើងនិយាយអំពីសិលធម៌និងគុណធម៌ការពិតមុនដំបូងយើងនិយាយពីគុណភាពជីវិតយើងហាក់បីដូចជាមានអារម្មណ៍ថាវានៅតណាអញ្ចេះតែការពិតបើសិនជាយើងមើលអ្វីដែលយើងកំពុងធ្វើនៅពេលនេះតែម្ដងនេះគឺការពិតយើងកំពុងតែធ្វើជីវិតយើងឲ្យមានគុណភាពយើងកំពុងតែធ្វើជីវិតយើងឲ្យមានគុណភាពដូចខ្ញុំខំប្រឹងស្រាវជ្រាវខិតខំធ្វើការខិតខំដឹកនាំហើយបានយកបទពិសោធន៍មកចែករំលែកនៅពេលនេះគឺការពិតខ្ញុំចែករំលែកនូវគុណភាពមួយបាទគុណធម៌មួយដ៏សំខាន់ណាគឺការចែករំលែកនូវគុណធម៌មួយដ៏សំខាន់ហើយជាការរួមចំណែកដល់សង្គមយើងសង្គមជាតិរបស់យើងអញ្ចឹងដូច្នេះនេះគឺជាកលឹះមួយនៃគុណភាពជីវិតហើយគុណភាពជីវិតមួយទៀតគឺថាមនុស្សយើងត្រូវប្រកាន់ឲ្យមានសីលធម៌និងសុជីវធម៌ល្អជំនាញមួយដែលយើងគិតថាចាំបាច់មែនទែនគឺការដោះស្រាយបញ្ហាណាបាទការដោះស្រាយបញ្ហាអញ្ចឹងគឺមូលធនមនុស្សការកសាងមូលធនមនុស្សគឺមានន័យថាជាការបណ្ដុះបណ្ដាលមនុស្សមិនត្រឹមតែចំណេះជំនាញទេប៉ុន្តែការបណ្ដុះបណ្ដាលមនុស្សឲ្យមានទេពកោសលមួយទៀតនៅក្នុងការដោះស្រាយបញ្ហានៅក្នុងការដោះស្រាយបញ្ហាហើយបើនៅក្នុងបទបង្ហាញរបស់លោកគ្រូឆៅច័ន្ទរដ្ឋាលោកថាកាលណាយើងមានចំណេះយើងមានឱកាសប៉ុន្តែបើនៅក្នុងអាជីវកម្មវិញគឺមានន័យថាពេលណាយើងឃើញមានបញ្ហាមានន័យថាយើងត្រូវគិតថានឹងគឺជាឱកាសហើយបើយើងដោះស្រាយបញ្ហាបានមានន័យថាយើងអាចចាប់យកឱកាសបានបើយើងដោះស្រាយបញ្ហានឹងអត់បានយើងចាប់យកឱកាសអត់បានទេ
ปนสูทัดดำใบดอสไลปัญหานั่งโยไอตัวดอสไลฉันก็ยังเตาโยกจุ่มเน่จุ่มเนียนโยกบัดปีสาวกระเตะมันดัดดำใบตัวดอสไลปัญหาตาได้ครับมาซาลมิงชมบานมือเรื่องกระเตะมันดัดได้เชื่อทฤษฎีระบบลูกตาเอลเบิร์ตไอน์สไตน์ลูกทากาปัตแมนเทนเต้ายังมีจุ่มเน่ดังปีกาเรียนโซดมันตอนรอบทายเชียกระเตะมันดัดตีตัวแต่โยจุ่มเน่ดังการเรียนโซดนั่งยังตัวปลาปลาออกบานตัวเชื่อบัดปีสาวหายยุลจะมาทากาปัตเนี่ยบ่จูบเรื่องนั่งเวดดอกจังเนี่ยจูบสมนัวนั่งเถื่อชลาอินจังเนี่ยบ้านเวียคลายเตาเชียกระเตะบันดัดให้โลกบานประดำปราบยังแต่ออกคณีเตียทากาปัตกระเตะบันดัดอัดนอมโจลบานดีกระเตะบันดัดคือนอมเจงเมียนในทวีการเจงปีครุ่นยังดีบ่สนจียังมันคัดคำเรียนหน่อยจานมันคัดคำวักขัดหน่อยจานมันคัดคำเทือจานมันคัดคำดอสไลปัญหาจานอัดเล็กเจงจีกระเตะบันดัดบานดีปีผัวนั่งโยโจลปีคราวอัดรุ่ยเวียเตาแต่เจงปีขนมยังเตาเป็นยังก็จังดังแต่ออกคณีได้ยังจังดังทากาปัตนกนงลูกนี่เอาไว้แต่ยังจัดเชี่ยมูลทุนจังเชียสกอลยังกำหนดมูลทุนบุญมูลทุนเฮรันบัตโต้นั่งจังไทยนี่กับปัจจัยกับทายยังจะบ้าแต่ออกคณีจีบิเซคือโอนโอนได้ทลอบมีนกับนัดทั้งยังจังตัวเฟอร์ไซมุ้ยให้ยังอัดลุยปนบัตรยังยังมือหนึ่งติดยังกับปัจจัยแต่มาพยายามพิโรยได้เห็นยังนี่มูลทุนว่าเอาจัดสปรัมพิโรยเทียดคือเชี่ยมูลทุนกลายไปลุยมูลทุนกลายไปลุยจังยังมือมูลทุนที่ปีคือมูลทุนเจ็ดตรอบเจ็ดรบตรอบแต่เจ้าอาจจะล้มทีถ้าจุดบัตรสัญญายังอัดมีนบอตรอบนังพองตาวิอาคลายเจียมูลทุนบอยังเต้จังยังไอซัวเองจู่ลูกเขาลูกกูเฮาจันรถทานี่ซีเจซีซีนี่บอกวัดไหมมันแมนเจียบอกวัดเต้ก็ปั้นแต่ดาวซาแต่มีนตุ่มเนี่ยตุ่มน้องจังก็ไอปลามูลทุนนังบานเนี่ยมูลทุนเจียบอตรอบช่ำจังบัตรเจริญวิญญาณกับปัดมนุษย์ยังกรุบขณีคือกับปัดยังมีนปลาละบอละบอปลาปลารวยหายช่ำไม่อุติหอมวยติดเนี่ยเปิลยังเถื่อกาเนาเจียมวยเก๋ยังใจตะทั้งยังอดดาวมันยังอดตุนปัญหาการปัดอดเองในปีเดียวยังทัวร์การอ่อยกี้แมนเทนคือยังเมียนมูลทุนรวยใหญ่ปูกรมหุ้นกี้เมียนตรอบระบบได้บ้านเอายังปลาปลาหนึ่งชั้นนะได้ได้เอายังปลาปลาหนึ่งบ้านชั้นนะให้บอกออกมาถ้าบริษัทจะยังมือตะขนมกรอบคันสถาบันรอดมิงยังเมียนแกเฮาทำมูลทุนจะตรอบระบบนั่นบ้านจีจีระบบแกเฮาทำระบบสาธารณะหรือระบบรอดนั่นคือชั้นนะให้ได้ยังอายโยกระบบนั่นปลาตะเชี่ยประโยชน์เราสังคมจีระบบยังมาดาวสังคมจีดระบายยังให้บัตรสัญจรยังมันอายยังมันเจ็ดเฉลี่ยออกกักน้องกาปลาปลาระบายนั่งไอ้ตัวชีพย่อยสำหรับสังคมจีดระบายยังที่มีในไทยยังตกมูลทุนนั่งมวยมาได้ชีระบายตรอบบัตรจีดระบายยังนั่งเอาเจ้าตัดตีแต่ยังมีจักเข้าวิสัยอย่างไม่ให้นักน้องจักเข้าวิสัยมวยพีเวย์บุญพรำบ่มวยนั่งยังเคยแต่ตีมวยคือสลาเรียนตีปีคือบรรทุบเรียนจังกับปัตสลาเรียนคือนั่งบรรทุบเรียนกับปัตคือเฉียบมูลทุนมวยเราสำคัญเฉียบมูลทุนมวยเราสำคัญจังบริษัทเชลูกรูเนี่ยครูหรือก็สาอาจปราศาลาเรียนนั่งอ่านตรมเท้าคือเมนิสาราเรียนนั่งคลายตัวเชื่อมูลทุนประจำบัตรหน่วยที่ใบนะอันปีมูลทุนสังคมมูลทุนสังคมให้มูลทุนสังคมนี่กับพัดตัวลุ่มตัวเลี้ยเมนเทนตัวลุ่มตัวเลี้ยคลังนะมวยชีวิตระบอกย่อมได้มาดอกเป็นนี้ในเป็นเด็กย่อมมาสาวเชลูมูลทุนสังคมไทม์ทีสบานชมกฐาเชลูกรูเฮาจันรัฐาไม่ก่อเมียนคุณข้าวคุณทุนมาเลยสำหรับชีวิตบอกย่อมนี่ได้ชมบานจูบกอดได้ชมบานสกอลกอดปุ๊บเปี้ยได้กอดบานในเย่ตะบงให้เธอเอาชมอาดักจัดตุนพลนปุ๊บชมตะบงเรียนกะตีกะตือได้ยัยเคยปุ๊บยังกระทำยังจับได้ไม่บาดได้ตะเตะมาปั่นนะวิอ้อจ้าจูบกอดตะบงเมื่อเย่ตะขนมบัดบางฮันกอดตังปีชั่นปีปอนดับใบละโคตรมาดอชั่นปีปอนดับผมบุญอดได้บัดมุกชมดิมันทายเพียบเกียร์ซีโอมันทายไอ้ที่ดังมาตังปีปีปอนดับใบละโคตรมาจมูกขี้ละโคตรไอ้กอดปลาเปี่ยได้ชื่อจับอะกอดท่าบองไอ้ไปหยับกระตีกระเตอไหมมีอัดเมียนไอ้ซอฟต์เฟอร์บ้านปนังเขมียนไอ้อาจาร์ดิแต่เมียนปนังให้บองไอ้ไอ้เฟอร์ลึกนั่งบ้านดับดองมาโรยดองมาปอนดองเตี้ยบ้านอาจาร์นกนงสังกุมยืงก็ดูขณีจีไปใช้สังกุมกรุษายืงบอตรัมตะตะโรคอันนั้นก็หาท่าโรคซีโรคมกระบอจนจำชีวิตดับใบเอาโกนชาวไอ้เมียนหลับตะเพียบตะเรียนเกย์บ่ารู้นกนงชีแบบเพียบซ้ำรุ่มมันลำบากบนเบอร์ซันจีด่าโกดาวธาโดยลูกเราจันดับธาก็มีภาษาทางเบอร์ซันจีในไอโรซีเธอไม่โกดาวตะกันบิลลินเนียนะเติมมาหาเธอไทยอันนั้นตังมั้งตังแมนเทนมั้งบัตทาโรซีเอามารู้ตุยอันประบาดเลยไอปองสมัยตะปุ๊บก็ลงเมนเดกาถ้าถึงตะมารู้ก็ปุ๊บอันประบาดแต่อันประบาดนั่นคือยังจังเมียนจังมันจังคือสมไปเจ้าจะสมเฟอร์ไม่กระดอยปลาปลามูลทุนสังคมนะนะปลาปลามูลทุนสังคมอ้อยบ้านติดชีพไปยาวเมนเทนยังอุติหอทักการเลี้ยบบังใบทั้งไงเนี่ย
คือการปัดยื่นหมดเตียงประยอยจังปีมูลทุนสังคมยื่นอุติฮอทำบริษัทจะยื่นรอบอันเนี่ยนามวยบานจัดสัตว์ละอ๋อยื่นอายเตียงโยประยอยออกมาทางลูกคู่เฮาจันดับทาจังออกมาทางยื่นเตากาจองดังในปีกอดบรรทายมิตรยื่นอายนัดจูบกอดอายจะส่งโยบอลปีกอดมาคืออย่างนี้ยื่นการนาแต่ยื่นเจ๊เตียงประยอยปีมูลทุนสังคมเมียนในทางมันจำบัดยื่นเจ๊เต้ยื่นอายตัวโรคเนี่ยเจ๊เอาช่วยยื่นบานบ้านโรคเนี่ยเจ๊เอาช่วยยื่นบานมุ่ยเทียบเบอร์ทันจะยังอายรอบอ่านคณีจิตจัดสนาวเต้ายังอดกับไล่ปลาคืออายปอดกับไล่เนาะยังปลาบ้านยังอุติฮอทั้งยังจังจับปลาไม่มุ่ยอดประตุบประจุมยังสกอลเนี่ยนาเก้สนัดสนาหล่อยังอายสมกอดเต้ากอดก็อายปอดเลยยังเถอะอายมารีบจำประจุมตะบงตะบงเนื้อประตุบชมตะบงชมตกเจ้าได้นักชมอดปลาไอพองจังจำนั่งเนี่ยมาเนี่ยจำนั่งเนี่ยให้บรรดาขนงยศตัวสาหัสชีวกรรมยังหาทานนั่งคือจีกาปลาปลาทนเทียนมาหรือก็มูลทุนระบบเน็ตเองเอาการเจียประโยชน์นั่นเอาการเจียประโยชน์ตีบุญคือมูลทุนมนุษย์มามูลทุนมนุษย์การสร้างชีวิตมาทีนี้กี่ปีพบโลกก็โดยเจียสถาบันเกี่ยวกับ World Economic Forum มาเกี่ยวกับเวทีการเศรษฐกิจปีพบโลกเพื่อชีเรียงรอชั่งกี่ใบใจบุญทมทมมาเขาจะเซียสอการทัศน์ CDDK บุญทมทมกับบุญทมทมนี่คือแมนเทนเบอร์เซนจะยื่นมือดักนองกรอบคันรถลูกจิ๋มติ้วคือจะการตัวตัวมันตกดอยจมพัวแต่มาดองคือกระทรวงอบรมให้นั่งกระทรวงการเงินมากระทรวงอบรมนั่งกระทรวงการเงินจังกระทรวงอบรมคือจีเนี่ยอะไรก่อสร้างกับปัสสิตีกี่มาก่อสร้างมนุษย์อ่อยเมียนคุณภาพจะกลายได้ก่อสร้างมนุษย์อ่อยเมียนคุณภาพยังเฮาแต่กับปัสสิตีคือประกาศปริยากาอย่างไม่โดยไอ้ดอมนัดบทเรียนบันเมียนภาษาจึงประกาศปริยากาทั่วไม่คือทางมนุษย์อาจมีโอกาสบันโจเรียนกรุ๊ปคณีนะโดยเชี่ยปฐมศึกษาให้นั่งนุบเชี่ยไล่ยังหาขณะปฐมภูมินั่งอาจจะเรียนโดยอดมองประนะบันกรุ๊ปคณีนะมวยเทียบยังในยัยจมน้อยตีปียังยัยปีดีพลอยมันมายังยัยปีเรื่องแกหาว่าอัตราเมียนการเงียทเวนะอัตราเมียนการเงียทเวเทียมช่องมอปเจาะประเทศติธาจมพุเนี่ยได้กำปองแต่เมียนการเงียทเวคือการปัดยื่นคือมีนออกกะนครนงกาเทือเอามูลทุนดอกบ่อยื่นบานริจมรันนะมีนออกกะเทือเอามูลทุนยื่นบานริจมรันจังสมเป็นอะไรเทือกะคือโดยหลวงครูเฮาจันดับธาเมียนภาษาธากรมกรมเทือลิงลิงจังบานพอลเมนเทนคอมเทือยเมนเทนมาเนื้อคอมเทือยเมนเทนให้กรมตัวโรมูลทุนหน่อยนะเป็นอะไรยื่นมีนกาอบรมยื่นจับประเด็นจุ่มเฮียนตีมวยต่อการมูลทุนเปลยังมีการเงียบเฟ้อคือมีนะแต่ยังมีโอกาสในขนมกาปลาปลามูลทุนได้ยังมีเอาไปการแต่ไทม์ติดนี่หนึ่งจังยังเมื่อทั้งออกมาไปยังล้างฐานะผู้เชี่ยวมุ่นยังดังทากาปตุนยังผู้เชี่ยวมุ่นนี่ยังล้างแผลคายฉันยังมุ่นยังเถ้าดังทัดตุนยังฉันยังมุ่นนี่ให้กรมกระทั้งตัวตัดตัวโรซี่บันมีตุนมันแมนเต้นี่บ่ามีนจมเน่มีนจมเนียงมีนการเงียบเฟ้อมีนฐานะตัวในที่ตรำเตามีนประคายเตียงตัดให้มีนกาตำล้างชีพประจำคือมีในท่ายังมีมูลทุนได้ยังมีต้นได้นะบ่ายังมีต้นได้จำนวนที่ใบกี่ในยามปีเรื่องดีบาล็อปมันบ่าดีบาล็อปมันนะกับปัดเรื่องแต่โตมวยดีบาล็อปมันมันขนมบัดบางไฮบ่าไอ้ดอมนัดบนเรื่องบางไฮสมัยยี่บานท่าบางไฮอ้อให้นั่นไงบางไฮอ้อให้เปียถ้าดีบาล็อปมันยังอุติฮอท่าเบอร์เซนจะยังจุ่มรุ่งเซฟปฐมมาสักตาเอาโจชโมโจเรียนบานชันจึงมุนยังจุ่มรุ่งอะไรเสนอหนุบเชียไล่เสนอเชียไล่เสนอบำบัดสักตาอ่อยบานชันจึงมุนนั่นไงเจ๊โอ้อาทิมุ้ยน่ะทิใบนั่นวิทย์กาแกเขาเตียงตอดขันเนี่ยทิมุ้ยคือทางบันไดไอ้เรียนเรียนในเมียนคุณภาพเจ๊มาทิใบจังบันเจ้าทางบันดำใบอ่อยเมียนคุณภาพตัวแต่เมียนปะเดี๋ยวมันนั่งอ่อยวิชาลังจึงมุนมารู้ท้ายยังจำรังมาคุณภาพเมาส์ยังหนังบานชันจึงมุนได้นะฉันขนมนั่งกระซูงอบรมพองกระซูงบนโลกบนดาวไปชี้ชี้แก่พองนะให้บริษัทยี่ยงเมากระเลงมาเมื่อเลยไปใส่ไอ้กระจุนบิงนะกระเลงมาเมื่อไปใส่ไอ้กระจุนบิงยังไอ้เคยท่ายังคัดคำมาบนโลกบนดาวไปชี้ไปใส่นักขนมสถาบันชมจิอุติฮอนะคือนักกระไลชมชมปราบเปียท่า we build our people from zero to heroนั่นคือยังก่อสร้างมนุษย์ยังปีบาดในเตะมาหรือก็ปีมนุษย์ทอมาด้าเอาเตยเฉียวเรียบบ่อเตยเฉียวเรียบในรีบานนั่นไงยี่ไอ้เจ้าชมท่าเบอร์อปมาท่ายังเล่าตีนี้ยังตั้งจัดมวย
บ่ยอมมนุษย์ยังกำกัดท่าเวียขมิ้นอะไว้ได้สับเต้นี่นั่งยังเราโยเวียมอับผิวบ่จังก่อสร้างเคอไอปีปีปีอัดมีนไอไอตัวมีนอะไว้สอบแบบสอบอย่างจงคร้อยแต่ตรงจุ่มน้อยโน้ตเฮาบ่าจุ่มเน็ตเฟอร์นี่นั่งบ่าจุ่มเน็ตเฟอร์ยังเฮาถ่ายจุ่มนิ่งนี่นั่งบ่าจุ่มนิ่งยังเธอกัดท่าเบอร์สันเจียยังครอบ่ายังเธอกาบานประคายติกบ้านจุ่มโน้ตีบจุ่มไล่มีนแต่มวยคือยังอัดจุ่มนิ่งนะยังอัดจุ่มนิ่งเฮ้ยการปิดจุ่มนิ่งมนุษย์ยังสัตย์แต่อายกบานครุบขณีแต่สำคัญมันพอดยังโยกอ่อนแต่ยังพร้อมโยกจุ่มนิ่งยังได้อ่อนได้จัดโยกโยกบานช่วงมาอุติฮอทักช่วงเจาะสไลช่วงบานเรียนธนาตีปมมวยแต่ช่วงเธอการปิดช่วงกระทั่งอ่อนเล็กช่วงมาเรียนบานนะเราคนมาเราเป็นนี่คือทำเป็นเด็กชมในยี่ปีเรื่องเพียร์ซ่าอายท่าด่าจำด่าจำจังวิอายแต่คลายแต่เฉียนจุ่มเนียงคางเรียนเพียร์ซ่าเราเป็นผลลัพธ์ทางน้ำเลี้ยยังเคยมาในนี้ยังจัดสลาเทคโนสับยังเคยทั้งในสัตว์เทคโนได้เรียนคางปัจจัยกิตเรียนคางปัจจัยกิตเชียเจ้าบอกชมนอตเมียนไอ้ยังไม่จะทัวร์การบ้านเราหดเราชมประกาศเปี่ยสลอกบอกยมธาจุ่มเนียงบ้านมาปีจุ่มเนี่ยแต่งปีนี้บ้านมาปีจุ่มน้องบนสันจียังมีนจุ่มน้องยังมีนสิกได้สบันจังเจ๊นักนองเรื่องไอ้มุ้ยยังคัดคำปรังเรียนหน่อยเจ๊ให้ยังโยกอาจุ่มเนี่ยนั้นมาเติร์ปลาบ้าเติร์ปลาปลาเฮ้ยปลาติดปลาเฮ้ยปลาติดเฮ้ยตั้งจัดโดยบอกบางไฮบอกกูรถเฮาจันรถธากดโลดไปเรื่องลูกตาแอนดรูคานาจีนะเธอไม่เถื่อยเลยเพื่อไอ้ครัวดาวเปลโลกมันดัดนานบนเรื่องโลกธาคุณนภิบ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 นี่เปี่ยมวยเตี้ยแต่ชมสาวเชียวทุกชมเคยชมเคยทักเคเบื้องยื่นในยี่ปีมูลทุนมนุษย์ดาวไอ้แต่เลือมูลทานในเปี่ยเคเนี่ยนะเฮ้ยนั่งมนุษย์นะในการปฏิจินเนี่ยในทักเคมนุษย์ปฏิปกรณ์จังจับไปเป็นนี่ยื่นถ้าสู้ครูนายบิงยื่นสู้ครูนยื่นบิงถ้าตาการปฏิยื่นบานทักเคมนุษย์ปฏิปกรณ์จำเลยบ่สนจะยืงคือจีมันเนี่ยได้แท็กเคียมนุษย์ปิดประกอบมนุษย์นั้นคือยกบกุลนั้นยกมนุษย์มอชไนคืนเทพกษัตริย์ยกเทพกษัตริย์นั้นมอชไนเอาจริงแต่จีประโยชน์ยี่บ่ายกเกี่ยมมาบังฮัดบังเรียนนะเมาอัพพิวัตกี้นะเอาบานแต่จีประโยชน์ยี่บ่าเอาบานแต่จีประโยชน์ปีพรุ่งนึกกึศมืออุปมาถ้ากับไล่มวยหรือสถาบันมวยนั้นไปได้ยังแจชไนมนุษย์ยังโจลตีปีไอ้นะแกเขาอัตรักบ่าได้ยังทรอปจะใช้คเนี้ยท่า the law of attraction นะบ่าออกฉบับในเพียบเตะเตียงตัวแต่ยังชนัยมนุษย์บ้านบ้านยังตัวเตะเตียงมนุษย์บ้านบ่ท่านจะยังชนัยมนุษย์อัดบ้านที่ยังเตะเตียงมนุษย์อัดบ้านที่นะโดยตรุษใดเราบอกย่อมท่า we build our people from zero to hero จังจังโดยซาแต่การชนัยจังอ่ะเล่าด้วยขย่มกับปัดยังเคยนู้สถาบันเซมเซงมีปัญหาอุติฮอธาคือ how turnover rate นะบ้านมนุษย์เลียชบเจงโจลยึกยอบให้ประกาศหรือบกกลึกแต่ขย่มย่อมกระทำดาวชาแต่ขย่มอาจจะชนะยมนุษย์บ้านหล่อนั่งให้ขย่มประกาศเอามีนเพียบเตะเตียงมุ้ยยังนู้เปลี่ยนนี่กับปุ๊บเว้ยมันตอนต่างเต้าการเรื่องฟ้องมีนเนี่ยดักเปี่ยตกใส่ใส่นั่นไงบ้านไอ้ขยมเคยมีนบกุลแบบเนี้ยพญาประวัติตรุปมาขยมเจงปีสถาบันทมได้มาสถาบันกรมพลปีพบโลกได้เนี่ยไอ้ดาปีเอามาสถาบันขยมมาขยมกฐายากาได้ขยมอาชัยมนุษย์ทั่วอ่อนมนุษย์จับอารมณ์เราขยมได้ยี่หนึ่งปัจจัยยังถือกึศมุ่ยเตียนดำไปเอายังคลายเจียมูหลุดทนมนุษย์ได้กันแต่มอมตอมให้เจียเพียบเตะตีนชนายครูนัยเฮ้บองปนทลอบเคยรูปอะไรมวยได้เกิดจะนำพวกหอใจกับเลยตามเฟซบุ๊กมาได้มาเนี่ยที่กันปลิให้นำปะเทาดับครูนัยมารูปสำนักมวยดับครูนัยกับปัดรูปนั่งเมียนนี่ไงมาเมียนนี่ไงเบอร์เนี่ยจังเอาเมียนมูลทุนมนุษย์กันแต่คลังให้ขนมเมียนเพียบเจียเตะตีคือท่ายื่นเต้าเจชนายที่ไม่
ยังยี่ปีบ่า retain นะบ่าตัวซออาคือ retain นะกราวปิดเตะเตียงเตะตกนั่นไงพวกมนุษย์ได้เก่งเต้าไปยืนเต้าบ่อยซาแต่มนุษย์ตบงยังมีเพียบเตะเตียงปั่นบอลเปิลมาดอขนมวอดมีเพียบเตะตกบ่าบ่าวอดเตะตกบ้านเต้านะอันนั้นวิจโจดอลเปียแต่ในขนมเรื่องโบราณบอชันทามนุษย์ละอ้อมันเมาไปใบเตอร์อ่ามนุษย์เมามันละอ้อนั่งไงบ่าให้ดาวเปิลอ่ามนุษย์ละอ้ออ่ามนุษย์อ่าเกราะว่ามันเต้าใบเตอร์เต้าอ่าละอ้อตัวเองนั่งไงให้นั่งคือท่าสถาบันนั่งจับประเด็นชูปัญหาเต้าอันนั้นวิจโจดอลเปียแต่ในขนมเรื่องโบราณบอชันทามนุษย์ละอ้อมันเมาไปใบเตอร์อ่ามนุษย์เมามันละอ้อเฮ้นั่งไงบ่าให้ดาวเปิลอ่ามนุษย์ละอ้ออ่ามนุษย์อ่ากรอกว่ามันเต้าใบเตอร์เต้าอ่าละอ้อตัวเองนั่งไงให้นั่งคือท่าสถาบันนั่งจับประเด็นชูปัญหาโดยฉะนั้นยังแต่ประกาศแก่ฮาวทาเธอไม่เอาเมียนจีกูหรือโยบายละอ้อมานะบ่าเอาเมียนปปอนเลือกตึกจัดไปบ้านละอ้อดำไปแตะตกมนุษย์นี่มาแตะตกมนุษย์โดยในขนมสถาบันเชื่อมจิตดำคือเปิดได้ยังมีผิวเมาก็ทาสรุปละเมาคำแทนนั่งยังเมาเลิกน้าก็ยังจุบมนุษย์มาตาได้ละตาได้ละนั่งบริษัทจิตเต้าสถาบันเซิงจิตเต้านายนอมเนี่ยทำไมยังตัวนอมตัดสกอลคนนี้เมามาตาเตี้ยทำไมมาดองเตี้ยนี่ให้เนาจมวยคำแทนมนุษย์ตาได้ปัญไตยังมีการเงียทำไมขนมการเทอจมวยคนนี้เราเปิดเต้าสถาบันเซิงมนุษย์ก็ทำไมกลางเงียก็ทำไมตำรอมแต่ยุลคเนียทำไมซาเจทำไมมาดองติดนั่นคือปีบะนั่งอภิบดนะมาจงคร้อยเปียเคจงคร้อยคือตัวซออีคืออินาบลบ่าพวกยื่นเจียวพวกมาได้เต็กกาหรือบ่ยื่นคือเธอไม่เอาโกนชาวบ้านตะดอลกะไรแต่พวกเกจังตะดอลยื่นจีเมกายในขนมสถาบันดอกบ่อยื่นคือยื่นเถิดเฟื่อยประกอบท่าปุกีอาจสำหรับกิจการดอกบ่อคีออยบานมันแมนเมียนในท่าดักการเงี้ยเถื่อออยบานดักการเงี้ยออยเกี่ยวเถื่อให้เถื่อไม่รองจำออยเกี่ยวเถื่อออยบานสำหรับตีคือดักการเงี้ยออยเกี่ยวเถื่อให้เถื่ออย่างไม่ตื่นช่วยเกี่ยวเถื่อออยบานสำหรับให้การอนุวัตนกอะไรช่องตอนเป็นช่องสาวชีริบัตช่องเปลี่ยนนั่งบัตช่องจูเปลี่ยนนั่งทั้งกับปืนจังแมนช่องดักการเงี้ยออยเกี่ยวเถื่อหากย่อมรมแมงแต่แต่นอมกอดเพื่อไอ้บ้านสำไรจังบ้านเชี่ยวมนุษย์ท่านเอานิสรุลนั่นปีโปรเปิลแต่มีกอดดักการเงี่ยวยืนเถื่อคือเชี่ยวตูเต้ากอดแนวนอมยืนเถื่อไอ้บ้านสำไรจังยังดักมอเถื่อบ้านสำไรดักมอเถื่อบ้านสำไรจังวิมีนการเลือกติดจัดนะเฮ้ยรูปปุ่มมนเคนี่วิ่งหนังดาตัวตะบานหล่อตลอดมากันกัดกัดตะปะเกจสังกุมบิงดำใบช่วยมานะก่อสร้างมูลทุนสำหรับประเทศยังแต่ยังกู้ทเวกกายคลาสยังขนมจีมนุษย์มันเนี้ยมันเนี้ยได้จีเก้าสิกาดอกบอสสังกุมจีดยังนี่แต่ยังกู้ทเวกคลาสที่มุ้ยกู้แต่ดาวตัวท่าบ่ยังจีเนี่ยฉลาดยังช่วยเนี่ยละงงนะบ่ยังจีเนี่ยฉลาดช่วยเนี่ยละงงก็เอาฉลาดขังคำพังแต่แหละเลียมแต่ครูนายให้ยังอัดพรมในใจดับแรงเฮ้ยนั่นให้บัณฑิตจะเคยเนี่ยละงงตรกระทำมันกูอ้อยออกที่แต่กูอ้อยอ่านนัดตั้งจันเจ้บัเคยคนนี้ละงงกับกูอ้อยออกอันออกไปเยอะละงงกูตาทานเจ้กูอ้อยอ่านนัดนะบัณฑิตจะยังละงงโดยกอดตากูอ้อยอ่านนัดปนนาสำนางให้แต่ยังมันละงงโดยกอดบันยังมันดังตากูอ้อยอ่านนัดปนนาบ่ยังละงงโดยกอดบันยังดังตากูอ้อยอ่านนัดนะให้ลูกกูตัวกึมเสียงกอดไปยลมาวิ่งทากาปัดหลงงงเหม็นเมียนในทามันจองเรียนได้คือเรียนว่ามันแจ้งเห็นยังยังเมื่อกลัวอย่างนั้นปะนะคอมอะคอมโดยยืนได้นะโดยฉะนั้นยังเธอไม่ช่วยกอดนะโอเคไอ้เมียนกับไอ้ยายรู้นั่งกี่บ้านไอ้นี่บ้านขยมเลิกมวยจ้ะเหงื่อโอนจะโดนมวยขยมมาเอาจะมวยขยมไอ้ทำเมาตะบงไอ้จะรอบไทยจะขมิ้งเหมือนกรุบตึกมาแกเขาสเตปิปละทำไมเหมือนกรุบตึกปัญญามาดอนหล่ะแล้วช่วยเอาเมียนกับไลน์รู้นู้ไอ้เต้าสลับตาตาเซซาหมกยมมาแล้วตาเซอ่อนเล็กกับบ้านตาเซทำไมกับบ้านหนึ่งจังเมียนไปคลาสยื่นเถื่อกระทากาปัดก็มาเอาจะล้มมนุษย์คลาสแมนจะมนุษย์หลงงงตีคือกรอนแต่จะมนุษย์เหมือนตอนเจ้ที่โดยหลวงรัฐาทากาปัด
ยื่นแม่นมันเจ๊ที่ก่อนไอ้ยื่นมันตอนบานเรียนนั่นเป็นยื่นพอเราเรียนแล้วเจ๊ตัวเซซ่าองลีกับบ้านขมายกับบ้านให้ได้ยื่นทดลองจัดตกทางอัดขบตึกหรอแต่ตาเล้าแต่ตาเต้าเชียวปิงตึกมองนะบ้านเผากาบ้านนะตีปีเจ๊ช่วยบังเรียนนะเจ๊ช่วยบังเรียนขยมกระทารทาลิดดิ้งนี่เจ๊สถาบันกลุ่มรูมวยบ้านกลุ่มรูมวยให้ช่วยปังเรียนช่วยใจลำแรงกันมือขนมระยะไปใบทั้งไงนี่ยกประมาณประมลมูลทุนมันลงมาเชียงหาสปรุปนี่ให้โดยขยมไอ้คือถ้าเราวอลนะลูกเอ้ยกันมือโดยชาเราวอลไปไล่มาเช็ดตะบัดยนห้อมาดักยนห้อปีโป้คลายโลท่ามาได้เทอร์เต้าเวมันเป็นได้เป็นจึงกอดท่าไอ้ในเธอหลิงหลิงจังบานพอลเหม็นเต้นดิดจังเธอดักยนห้อซันจำโจ๊กตัววิ่งจำเบิกตัวยานั่งมาวิ่งไงบ้านนะเราสมดักยนห้องจนจังลูกูกันมากดคอมมาดังโยกเนี่ยเจ๊นะโอเคนะมาช่วยเปิงเรียนให้ขับรถนักน้องสถาบันบ่อยืงก็โดยคณีนักน้องกรมครูซาบ่อยืงโดยคณีเนี่ยบ่สนจะยืงน้อมคณีดักยาจัดยืงน้อมคณีตั้งจัดถ้าขับรถยืงช่วยเปิงเรียนเนี่ยได้เนี่ยได้คณีเหมือนเจ๊เต้าเนี่ยนะเอาเจ๊มาให้ยืงก่อสร้างสมัติเพียบเอาจากผู้จึงมุนเต้าคือยังหนึ่งการบ้านรอนะให้ขยมส่งจูนมามาติดคือเราก็ไล่ขยมมาแล้วเอาแต่เนี่ยตัวเรียนประต้อขยมอบประทมแปะกระดาลในไทยศึกษาอุติฮอถ้าบัตรเรียนอนุบันดัดบ้องมาชั่งปีป้อนยังช่วยใจมาป้อนถ้าบ่มาป้อนติดตั้งอดเมียนลุยใช่ไหมเอาใช่ติดมาฉันบอกก็ต้องดูช่วยปีป้อนก่อนเรามาป้อนนั่งอบประทมมาป้อนติดใช่ให้บ้องมาใครมาโรยดับใบคือท่าเทอร์ไม่คือจุ่มรุ่งการเรียนหนึ่งนะบ่าให้กาปิดเนี่ยคลาเพย์คลาโลตะกี้เรียนเจ๊กี้ชุบปียืนแต่ยืนอัดกรมเพย์แต่เนี่ยอัดเจ๊เน่าจะมวยยืนนึงแบบบ้าจริงอะไรเนี่ยเจ๊ตัวทีนึงบ่ามวยทีคือจุ่มน้อยตีใบบ่ทำมีนจุยเนี่ยกรอบ่ามีนจุยเนี่ยกรอไอ้เบอร์ลูกกูตุ้ยกึ่มเสียงกอดทักกรอนั่นแม่นสำดาวตะเลืออดลุยมามุกให้บาดกึ่งกรอตามปีขมายเยอะกูกรอผมเปิลมันจังไงมาบ่ากรอกระกรอกรอกรอดังกรอจุลกรอวิชัยตัวกรอบานตือมีลือกีดังอ๊อกกรอจัดสับบล็อกนั่งมนุพองคณีแม่นแม่นในถ้าจำตัวแต่ยังเมียนลุยมันยังจุยเนี่ยกรอบ้านนะนั่นไงยังเมียนกาเงียเถื่อยังจุยคณีอ๋อเมียนกาเงียเถื่อก็หาวถ้าจุยเนี่ยกรอมายังเจ๊ทเวอร์ปังเรียนเกอเอาเอาเจ๊ทเวอร์ก็เฮาถ้าช่วยเนี่ยกรอมาหนึ่งจังไม่มีชานจังคือยังประกาศปะปะทอมวยท่าเอามีนช่วยกรอมาให้หนึ่งจงกรอยบัตรท่านจะยังช่วยละอ้อมาบัตรท่านจะยังเชี่ยมนุ่งละอ้อน้อมคณีช่วยลบบ่มบัดตรงเวอร์กรอหนึ่งจังมูลทุนนั่งเบียกาตลางยังโอ้ที่ห่อบะเคยต่ำรอบนั่งทเวอร์สกปรีบอัดละอ้อยังดังท่าต่ำรอบนามวยทเวอร์สกปรีบละอ้อยังช่วยก็เต้อมาหนึ่งบ่ยังเคยถ้ารู้เนาการรู้เนาหน้ามุ้ยได้ทั่วเอายังอะไรมันหล่อยังอาช่วยพวกกอดเอาดำไปเอากอดอาจะรู้เนาบ้านหล่อให้ช่วงรองให้ช่วงทั่วจังบ่าช่วงทั่วจังเจ็บประจำโดยโชว์เลยสมาร์ตได้ถึงบุญนี่บ่าโยกเปียธาไอแคชได้โชว์รถขนมเบดงเป็นนั่นคือธาเบดงระบายยังคือเจ็บเบดงไอแคชบ่าผู้เปียนี่สู้จำคลายนี่ให้สมตึงติงวิ่งจำนี่นั่นไงจังการนายืนกระเทาโอเคบัดสันจะยืนเมียนแบดงไอแคชเมียนในท่ามนุษย์ยืนคือเมียนจัดถมยืนเมียนกาสมัยถมเฮ้บ่าให้กลมในยีแต่มอดทั้งปีดำสมัยโบราณฟื้นดอกต้นดังอังโกวัดบ้านไม่เคยยืนฟื้นบ้านยืนไอฟื้นบ้านเปียถ้ายืนไอฟื้นบ้านวิหารสภาทับนั่นไงลูกตราแต่ยังกาปลายเมียนหลับตะเพียบปลายคลายอะไรสบันนั่งเอาคลายตัวชิกาปัดบันจังเมียนในท่าสบันแต่เต้มันครุกรันเต้เนี่ยตัวแต่เมียนจุ่มในดังนะเอ๋ตัวแต่เมียนจุ่มในดังบันยังไอปลายคลายสบันนั่งเอาคลายตัวชิกาปัดจังกาปัดนักนองสมัยตุ่มเนิบนี่คือจุ่มในดังเมียนแหลกณะตุลุมตุเลียนะเอ๋มาเมียนแหลกณะตุลุมตุเลียนะกรอนแต่งเงอปีเกย์อยบ้านปีปลุ่มดำใบอันอัตบอดมวยอยบ้านใส่สุพรรณดีตีให้หลังเงี้ยล้างกรอนแต่มุนโจลเกย์ไอแต่เมลยูชุบมวยแต่เมียนไปย่อยบ้านแต่ใส่สุพรรณดีตีเธอโดยฉันให้ตรมแต่พรำฉันนำจบคณีก็เมียนในทายยืนไอ
มียนจุ่มเนี่ยดังสมาร์นังบันดิตมาเนี่ยบานได้ยี่ยี่นั่งเฮ้ยขยมแตงเจ็ดเฟอร์ดอกเบี้ยนี่ชีพประจำเฮ้ยขยมอาคาล้อโดยแดงโลกบันดิตบนเรือนโลกมีนประสาทพระมิ่งจังคือเนี่ยได้ปรังไพรเงียนโสดเฮ้ยนั่งปรังไพรก็คือมนุษย์ได้เมียนสกปรกล้อเชื่อสไลน์จังแมนผู้ขยมอายุสายสับปะใบเป็นท่าเป็นมันจ้าได้เราเขมิ่งได้นะอัดเมียนปัญหาเรื่องเลือดสัมผัสเชียมเต๋ออัดเมียนปัญหาเรื่องเลือดจิตสกอร์เต๋ออัดเมียนปัญหาเรื่องเลือดอาซิดเต๋ออัดเมียนปัญหาเรื่องเลือดกิโลเต๋อบ่าเลือดตุ่มงนเต๋อจังเคยท่าในสกปรกพิมพ์นั่งรอมวยกับเพลย์นะบ่าจังบ่าชมกระทะโอ้กับปัจจัยศึกษาเรียนสูตรการคัดคำปรังไพรศึกษาเรียนสูตรนะครับปรังไพรกึศปัจจัยบานในช่วยเราสกปรกประวัติยมแมนจุดนี้ที่มวยเทียดคือแต่ตรงจมวยหนึ่งยังไอแคสได้ยังหาวท่าอัตจรักบ่าหรือนะอัตจรักกับปัตอัตจรักบ่ยังยัยเต้าได้ยังแต่งแต่ยัยท่าจมเนียงตุนยังยัยท่าจมเนียงตุนฉันสมัยยัยบานท่ากับปัตจมเนียงตุนคือวิจิวิจิเครื่องซ้อมมวยเราสำคัญนักน้องอัตจรักบ่ยังยังไงนะบ่านักน้องอัตจรักบ่ยังหนึ่งยังเมื่อเนี่ยคลาสเกท่าท่าเจ๊ได้ฉลาดได้แต่เฉลยก็นี้บ่าหรือกับพิซซ่ามายางเทียทายังตัวตัวสกอลตาตะกอดเจ๊ปนจะรักบ่ออนก็นี้บ่ายังเหมือนมนุษย์คลาเจ๊แต่จะรักออนตัดเถื่อเถื่อบ่ละบ่ออนก็ปนแต่มนุษย์คลาอดตอนเจ๊ทีปนแต่จะรักกอดหล่อกอดคอมชี้ยิ้มกอดเถื่อตัวตาบานบ่หล่อจังนี่คือเปียไอแคชจังชมสมทาจับปีเปรนี่เต้าสมอยังแต่งออกนี้กระทาบ่สันจีบบ่รอกระคลุนไอ้ถ้าจะลูกจุยปนกรมพอดาวเตอร์เรื่องไอ้โฆษณาสาวมานามายยลูกจุยนะนั่นลูกจุยบ้านให้บัตรสินสุดไรส่งมาเกิดคลุนไอ้ถ้าจีเนี่ยจุยนะให้ชมกระทันเราขนงสังกุมนี้มันดังชีมูลทุนมนุษย์ยืงหรือทุนเทียนมนุษย์ยืงรีจมรานปนนาที่บัตรสินชียืงบ่รอกเกิดทายยืงจีลูกจุยให้สุดไรคือจีเนี่ยจุยนะปีโปรยืงเถิดกระทายยืงเมียนกะไหลยืงเมียนจมลอยได้ยืงฉลาดเวียงไปได้ยืงอาจช่วยกีบานจันนะได้อาจช่วยกีบานจันให้ขยมได้ดักจัดดักกายนครนงกาเถื่อนขยมอาจทักลวนไอทักเชี่ยลูกช่วยให้ต้มใบดับแพร่ดีขยมตะบงก็รีคุณขยมแดงมันดังเชี่ยลูกครูใส่เทนะบาดโรซีเดวอลจังงอภัยนกคำปรังเหงาเงี้ยสังกุมนุยเป็นลวอลอัดชกนะแต่ตอนเปลนี้บานยังจับประเดิมนะแต่งชมแต่งกอดยังจับประเดิมตัวสกอลต่างออกเนียไทยกับปิดเอาไว้ในยังบานช่วยเราสังคมนี้ไอ้แล้วนี่สังคมจับประเดิมช่วยยังวิ่งนะนะสังคมจับประเดิมช่วยยังวิ่งปวดเจาะสไลน์ปีมุนยังตัวสัวเกย์ทำเมียนเนี่ยสกอลคำเพนดิชาวอีมอดออดสกอลและชาวแมนเทนปะแล้วยังโดสมนัวหนึ่งเมียนเนี่ยออดสกอลคำเพนดิยังแรงสัวโรเนี่ยสกอลยังสัวโรเนี่ยอัดสกอลวิ่งปีพูนเนี่ยสกอลไปจานไปใช่จังยังจังดังเนี่ยอัดสกอลเมียนมันวิ่งนั่งไงเฮ้ยตอนเป็นจังถ้าไปยังกระทะโอกาปัดกาจุ้ยคือกาปัดจมหนึ่งเนี่ยบ้านเนี่ยกาจุ้ยคือกาปัดจมหนึ่งคลังเป็นแต่บอกเราให้ขยมส่งท่าเทวมิตรยังประกันขลุ่นไอ้บ้านยังจับตกขลุ่นไอ้ท่าชีบอกเรามาท่าชีลูกจุ้ยบ้านไฮสตรีท่าจีเนี่ยช่วยนี่นั่งไงจังยังบังการบานตัวจีวัดปะทอมุ้ยท่ายังช่วยบ้านนะยังช่วยขี้เนี่ยก็มอยท่ายังถักขมายช่วยขมายกับท่าบานในปัณณ์กับปุ๊บคือท่ายังช่วยมนุษย์ขนมลูกนี่ยังยิ่งใช่หมอกมันใบเรื่องอะไรบ้างเนี่ยหน้าเขายังอาช่วยบานในจนจีหน้าก็ยังอาช่วยบาน